안녕하십니까. 여러분, 제가 이 심장병에 대해서 얘기를 하면서, 어쩔 수 없이 운명으로 받아들여야 하는 그런 질병은 1%밖에 안 된다고 했죠. 그리고 많은 부분을 이렇게 심리적인 문제, 특히 마음을 릴렉스, 이렇게 편안하게 먹고, 이제 의학적 용어로 얘기하면 이것을 이제 교감신경이라고 하죠. 음악 좀 틀리고요. 이 교감신경을 흥분을 하지 않음으로써 심장의 박동이라든가 여러 가지 심혈관 계통에 끼치는 영향, 혈압 같은 데에 끼치는 영향을 얘기했어요. 그래서 이제 그러면 어떻게 우리가 릴렉스를 할 수 있는가? 여러 가지 방법들이 인터넷이라든가 상식적으로 알고 있을 거예요. 우리는 이렇게 사람이라는 것이 물질이지만은 사실 그걸 지배하는 건 내 의지가 제가 볼 때는 거의 5, 60% 이상을 차지한다고 생각해요. 자연적인 것이 나머지고 또 이렇게 생각하는데 이제 너무 주제를 광범위하게 잡지 말고 오늘은 미소에 대해서 얘기해보고 싶어요. 이제 미소라는 것을 생각하기 전에 우선 우리가 지금 내가 행복하지 않으면 무슨 의미가 있나요? 아무 의미 없죠. 이 세상에서 내가 지금 행복하지 않으면 의미가 없는 거죠. 여기에는 동의하시죠? 맞습니다. 우리가 이제 영웅 호걸들 얘기를 하고 성공한 사람들 얘기 많이 해요. 자, 그런데 여러분 머릿속에 떠오르는 아주 위대한 영웅 호걸 중에서 한번 생각해 보세요. 저는 가끔 세계적으로 이렇게 정보왕이라고 하는 사람들을 생각해 봅니다. 권력이 많았던 사람들이죠. 가장 광대한 땅을 차지했던 징기스칸도 나이 들어가서 힘이 없어가지고 이제 말에 떨어져가지고 죽었죠. 죽을 때는 이제 골절이 왔겠죠. 또 아니면 뇌출이 왔든가. 그러니까 강대한 나라를 세웠지만은 죽을 때는 그렇게 병에 걸려가지고. 나폴레옹도 마찬가지죠. 유럽을 정복하고 이렇게 했지만은. 세인트 헤르나의 섬에 가가지고 이렇게 결국 위염도 걸리고, 비소를 독살시켰다는 말도 있지만, 여하튼 독살을 했던 마지막에 삶이라는 것은 강대한 징기스칸이나 나폴레옹 같은 힘 있던 정치인들, 그러니까 군사력으로 무력으로 했던 사람들의 영광에 걸맞지 않게 조절하게. 또 우리가 이제 그런 분이 아니다 하더라도 사실적으로 좋은 일을 많이 한 세종대왕 같은 분도 돌아가실 때는 이제 많은 당뇨병을 포함한 많은 병으로 고생을 가지고 눈도 안 보이게 됐죠. 당뇨 같은 거 걸리면 되게 시신경이 이렇게 손상되거든요. 그래서 그리고 또 그런 역사적인 인물이 아니다 하더라도 대한민국의 여러분들 가장 잘 아시는 사건, 한국 제1의 재벌이죠. 그분도 병원에 늦게 옴으로써 지금 제대로 말을 못하고 움직이도 못하고 몇 년간을 가장 한국에서 비용을 많이 쓰는 환자분이죠. 저는 이제 청소년 시대에는 사실 한신 같은 장군을 좋아했어요. 그래서 그분이 이제 항우를 격파하고 한나라를 세운 데 1등 공신이 되지만은 한나라 왕 유방의 와이프인
여부라고 하죠. 그 사람한테 결국 그 살해당하죠. 근데 저는 이렇게 그 영웅 호걸이라든가 재벌이든가 혹은 또 뭐 이렇게 좋은 일을 한 삶이라 하더라도 마지막은 그렇게 화려한 인생처럼 화려하지 않다는 얘기를 하고 싶은데, 그럼 인생이 뭐냐? 다 허무하지 않느냐? 그러면 어떻게 우리가 위인을 닮아가고 또 좋은 일을 하고 또 국가와 민족을 이렇게 부흥하게 하는 의미가 없지 않느냐? 이런 생각을 하게 되는데, 다 허무하다. 자, 그런데 봅시다. 제가 좋아했던 한신이라는 그 장군이 불량배 가랭이 밑을 기어 들어갔어요. 왜냐하면 싸워봐야 뭐 길거리 불량배가 길을 막고 자기 가랭이 밑을 기어 가라고 하니까 가면서 툭툭 친 거예요. 야, 뭐 이렇게 이제 가랭이들 이렇게 야 좀 더 벌려 뭐 이렇게 야 너는 이렇게 뭐 장리하면서 이렇게 지나간 거죠. 우리는 이 얘기를 하면서 웃었습니다. 그 사람이 죽을 때는 물론 그 대장군이지만 그 하적 뭐 여자에게 죽었지만은, 그러나 그 사람이 살아올 과정에 우리가 이렇게 미소를 짓게 하는 것이 있다는 얘기죠. 프랑스 대혁명의 막바지에 이 내적으로는 이렇게 막 분열되고 외적으로는 이제 뭐 영국이라든가 막 이렇게 쳐들어와서 프랑스 위협할 때, 원래 그 뭐 전쟁 놀이를 좋아하던 나폴레옹이 가가지고 샹 무찌렀을 때 프랑스 국민들은 미소를 지었어요. 세종대왕이 한글을 만들니까 서민들도 이름을 쓸 줄 알고 편지를 보내주셨어요. 그러면서 이제 그걸 받아듣는 사람들은 웃었겠죠. 그러니까 세종대왕의 죽음을 우리 생각하지 말자는 것이 아니라, 그 죽을 때는 당뇨병에 걸려 죽더라도, 나폴레옹처럼 독살되어 죽더라 하더라도, 뭐 알렉산더처럼 모기 물려 죽는다 하더라도, 알렉산더 같은 경우도 마찬가지죠. 스승이 그 세계 우주관을 심어줬잖아요. 아리스토텔레스가. 근데 세계를 정복해 들어가고 하나의 그 공영권을 만드는 것을 바라보는 스승은 웃음을 지었겠죠. 저는 지금 웃음이라는 테마를 얘기하는 겁니다. 죽을 때는 죽더라도. 제갈량이 마지막 생명을 살려달라고 기도를 했잖아요. 그 모습은 아주 현명한 사람이 아니죠. 어찌 보면 불쌍하죠. 진시황이 중국을 통일하고 죽을 때는, 제가 볼 때는 약물 중독에 의한 심장마비 같아요. 갑자기 죽었으니까. 그 죽음이 중요한 것이 아니라 그 사람이 살아오면서 얼마나 많은 사람한테 미소를 짓게 했느냐, 저는 이게 중요하다고 생각해요. 물론 이런 그 위인들이든가 뭐 재벌들이든가 이런 사람들은 한쪽 편에게는 미소를 짓고 한쪽 편을 볼 때는 반대편을 볼 때 뭐가 있겠어요? 악마죠. 우리가 나폴레옹을 이렇게 위대한 사람을 보는데, 사실 그 당시 나폴레옹은 악마로 표현됐습니다. 세종대왕이 이렇게 선정을 하도록 그 아버지 태종은 무수한 사람을 죽였죠. 그러니까 이렇게 한쪽에는 미소가 짓지만 한쪽에는 저주의 찡그림을 보이는 그러한 양면적인 미소가 있죠, 세상에는. 근데 이제 그러면은 모든 사람이 다 미소를 지을 수 있는 거 없느냐? 있습니다. 예를 들어 보세요. 마술하는 사람들이 손에서 탁 이렇게 하다가 비둘기를 착 날리면 애들이 막 웃잖아요. 그죠? 꽃을 갖다가 탁 장별해가지고 옆에 있는 그 보조하는 아가씨한테 줄 때도 사람들이 웃잖아요. 박수를 치고. 그 웃음을 바라보는 마술사도 애들한테 오는 그 웃음에 반해서 또 웃죠. 이게 바로 행복이라고 저는 생각해요. 그럼 그렇게 뭐 영웅호걸이든가 계단을 올라가는 이렇게 그 뭐 마술을 하는 사람들이 이렇게 그런 사람들만이 이제 미소를 짓는 게 아니면, 방금 제가 얘기했지만, 자, 다리가 아픈 할머니가 이렇게 언덕을 올라갈 때, 뭐를 끌고 올라간다 합시다. 마차를 끌고 올라가는데 뒤에서 밀어보세요. 미소 짓겠죠? 그럼 나도 행복해요.
잠시 시간을 줬는데, 자, 물에 빠진 사람을 이렇게 잡아줘 보세요. 그 사람은 얼마나 고마워하겠어요. 집에서 아파트에서 2층 올라가는데 거기에 무거운 걸 들고 올라가는 사람 살짝 잡아줘 보세요. 1분 30초 이내에 서로 웃음을 왔다 갔다 하면서 서로 에너지가, 행복의 에너지가 왔다 갔다 하는 거죠. 아니면 좀 더 이렇게 사회 활동하시는 분들이 자살하려고 하는 다리 위에 서 있는 사람을 찾아가서 조용히 삶에 대해서, 자기의 처참한 삶에 대해서 해줄 때 그 사람이 마음을 바꿔가지고 미소를 지을 수 있는 거 아니에요? 잠깐의 시간이지만은 우리가 위대한 영웅은 못 되고 위대한 사람은 못 된다 하더라도 그 이러한 미소들이 상대편이 미소를 지면 그 미소에 반응해서 내가 또 미소를 짓는 거죠. 그러면 둘 다 에너지가 행복한 마음이 나와가지고 릴렉스가 되고 혈압이 있던 사람이 혈압이 떨어지게 되고 긴장이 완화되는 거죠. 그리고 삶의 의미를 강하게, 그러니까 세상을 강하게 살아갈 수 있는 힘을 얻는 것이라고 저는 생각을 해요. 자, 첫 번째 미소는 상대적인 미소가 있지만 이번엔 절대적인 미소 아닙니까? 서로 같이 미소를 짓는 거죠. 어느 것이 위대할까요? 세상을 정복하고 여러 사람한테 영향을 끼치는 그 것이 지금 죽고 싶은 이 사람 아니면 나에게, 남이 아닙니다. 나에게는 그것이 의미가 없는 거란 얘기죠. 내가 행복한 것이지 세상이 잘 돼도 무슨 의미가 있어요. 알렉산더고 나폴레옹의 세종대왕이고 재벌이고 무슨 의미가 있어요. 나한테는 아무 의미가 없어. 내 것도 아닌데 나를 미소 짓게 하는 것은, 나를 행복해 하는 것은 무거운 걸 들고 올라갈 때 뒤에서 누가 밀어주면 내가 행복해 하잖아요. 그 밀어주는 사람이 나폴레옹이나 아인슈타인이나 세종대왕이나 알렉산더보다 더 고마운 거죠. 내가 자살하려고 하는데 내 말 들어주는 사람이 하느님이죠. 성경 속에 있는 하느님이 아니라 자, 여러분, 환자분들 특히 바로 옆에 누가 있습니까? 부모 형제 말고 요양보호사가 있죠. 간호사가 있죠. 의사가 있죠. 저도 의사입니다만 가끔 병실에 가서 이 진료를 할 때 보면은 제 마음이 밝아질 때가 있어요. 그 지저분하게 했던 사람이 갑자기 방안 끝 청소했을 때, 야, 이 사람도 이제 삶의 길로 들었구나. 그렇게 담배를 피우지 말라고 하는데 원래 숨어서 피우는 사람이, 원장님 오늘부터 담배 끊었습니다. 이제 안 끊습니다. 고맙습니다. 할 때 저는 웃게 되죠. 웃음이라고 하는 것, 제가 웃게 되면 상대편도 웃고 서로 좋아지는 거죠. 이게 천국이고 이게 행복이 아닌가. 삶의 의미라는 것이, 보세요. 영웅 호걸도 죽을 때는 그렇게 비참하게 처참하게 죽어요. 한국 왕들이 27대 왕 있는데 거의 다 종창으로 죽었어요. 물론 살해된 사람도 있고. 그 죽음을 얘기하자는 것이 아니라 살아있을 때 지금의 행복, 지금 행복하지 않으면, 아니, 거꾸로 얘기합시다. 지금 행복하면 행복한 겁니다. 의사와 환자가 서로 미소를 지을 때. 또, 자, 애물단지가 있죠. 부모 말 잘 안 듣죠. 저도 안 들었어요. 많이 혼났죠. 두드려 맞기도 하고. 근데 나이가 많이 들도록 자기 아까림도 못하면서 매일 집에서 이렇게 술만 싸구려 술만 먹던 애가 갑자기 오늘 가서 막노동을 하고 몸에 먼지를 묻고 와서, 아이고 돈 만 원 받았어요. 그 1,000원 가지고 엄마가 좋아하는 라면 사와서 하면서 라면을 끓일 때 그 어머니는 미소 짓지 않겠어요? 아이고 이놈 사람 돼가는구나. 이 미소라는 것처럼 소중하게 사람을 릴렉스하는 게 없다는 얘기죠. 줄담배를 피우던 사람이 담배를 끊었을 때 누가 좋아할까요? 그를 사랑했던 사람이 좋아하겠죠. 밥을 많이 먹어가지고 배가 뚱뚱하던 사람이 한 달 후에 보니까 홀쭉해가지고 날씬해서 왔어요. 누가 좋아하겠어요? 친구들이 야 비법을 가르쳐달라고. 만약에 애인이 있다면 얼마나 좋아하겠어요. 자, 이것은
이런 것들은 다 주변에 있는 사람들을 행복하게 하는 겁니다. 아주 큰 복이고 서로 행복하게 되면은 에너지는 상승이 되는 거죠. 그러니까 저는 상대가 있는 행복이 있고 그리고 모두한테 행복한 것이 있고 또 주변을 행복하게 하는 그 작은 행복들이 있지만은 어머니가 볼 때 말썽꾸러기 자식이 애물단지 자식이 이렇게 바뀌는 것 자체는 남을 행복해 하는 것보다도 우주를 행복해 하는 것보다도 세상을 행복해 하는 것보다 더 행복한 것이죠. 어느 한 사람을 진정 행복하게 할 수 있는 사람만이 모든 사람을 행복할 수 저는 있다고 생각을 해요. 자, 그러면 운동합시다. 운동해가지고 알통이 팍 뿌리면 누가 행복하겠어요? 사실 나는 힘들었어요. 운동하려고 참느라고 축적을 하느라고. 내 심장이 행복합니다. 내 마음이 내 몸이 행복한 거죠. 옛날에는 피가 한 바퀴 돌기 힘들었는데 이제 그냥 근력이 강화돼가지고 이제 뭐 이렇게 중간에 콜레스테롤 많이 없어지고 교통이 커지니까 그냥 심장이 옛날에는 아주 힘들게 쿡 했는데 어정이 슬슬 해도 되니까 심장이 행복한 거죠. 우리가 릴렉스라는 얘기를 하고 있는데 좋은 음악만 듣고 산속에서 이렇게 탁 있는 것 그것만이 릴렉스가 되는 게 아니고 자 몸을 움직입니다. 움직여서 옆에 있는 사람이 넘어지려는 걸 잡아보세요. 고맙습니다. 미소를 주고받죠. 저는 그게 행복이라고 생각해요. 이것이 혼자 명상해가지고 좋은 음악을 듣고 이것보다도 더 강렬한 행복 바이러스가 되는 거죠. 그리고 내가 힘든 걸 참고 좋다, 죽어도 좋다, 나는 이걸 해보겠다 해가지고 아주 스트레스 먹고 긴장할 때는 긴장하고 죽음을 내놨기 때문에 두려울 게 뭐가 있어요. 그래서 피곤하면 자고 또다시 노력하고 자고 하면은 누가 미소를 짓겠습니까? 영혼이 미소를 짓는 거죠. 왜? 내가 성공의 길로 가고 있으니까. 내가 원하는 길로 가고 있으니까. 그 길은 바로 내가 행복해지는 길로 가니까 그렇게 규칙적인 생활을 하고 삶과 죽을 결심을 하면서 어떤 일에 집중할 때 오히려 죽음 직전에 마음이 평온해지는 사람들의 심리 상태가 되는 거죠. 무엇이 두렵습니까? 담배 끊으세요. 밥 많이 먹지 마시고 운동하시고 행복으로 가는 지름길이에요. 내 몸이 행복해해요. 그런 생활을 할 수 있는 사람 뭘 못하겠습니까? 담배를 끊는 사람하고 상대도 하지 말라고 하잖아요. 그죠? 그만큼 의지가 있다는 얘기죠. 물론 담배가 나쁘다는 걸 알고 얘기만 듣고도 안 하는 사람은 더더욱더 행복한 사람이죠. 더 출세할 수 있고 더 성공할 수 있고 주변을 행복하게 할 수 있고 그래서 인생이라는 것은 자 보세요. 모든 사람의 인생은 다 죽음이에요. 안 죽은 사람이 누가 있나요? 그리고 그 죽음은 그렇게 아름답지는 못해요. 그러나 죽는 순간까지 미소 짓는 스티브 호킹 같은 분을 보세요. 몸이 못 움직여도 영혼은 자유로워요. 저들이 나에게 지금 무슨 짓을 하는지 모른다는 예수님의 말씀이라든가 돌아가시는 순간까지 정진 또 정진하라고 한 부처님의 말씀이라든가 이런 그 삶과 죽음에 대해서 이렇게 마지막을 생각하지 말고 그분들이 살아오면서 또 내가 살아오면서 우리 부모님이 살아오면서 내 아기 때 내 미소를 짓고 나는 기억 못하지만 우리 부모님들 얼마나 행복했어요. 제가 말씀드리는 마지막 말은 마지막을 생각해가지고 살지 말고 지금 바로 옆에 있는 사람이 넘어지는 걸 잡아주고 죽겠다고 하는 사람 얘기 좀 들어주고 또 아픈 사람한테 조건 없이 이렇게 도와주고 이것이 가장 성공한 인생. 누구나 할 수 있겠죠, 그죠? 누구든지 성공 다 할 수가 있어요. 누구의 인생이 위대하고 누구 인생이 그런 거 없어요. 그런 기준도 없고요. 다 사람들이 만들어낸
것들이죠. 어느 누구도 사람으로 태어났으면 다 성공할 수 있는 것은 누구를 갖다 미소 짓게 할 수 있는 거. 미소만 짓게 하면 나도 행복하죠. 그죠? 타인을 행복하게 할 수 있고 내 몸을 행복할 수 있는 게 뭐라고 했죠? 담배 안 피우고 운동하는 거. 내 영혼을 행복할 수 있는 게 뭐라고 했죠? 내가 강인하게 죽어도 좋다고 하면서 어떤 일에 매진할 때 내 영혼이 행복해지는 거죠. 오늘은 이제 그러니까 미소, 행복에 대해서 한번 얘기해 봤어요. 그래서 이 삶과 죽음에 대해서 딱 결심할 때 사람이 평온하다고 하죠. 그죠? 죽기 전에 평온하다고. 그 마음, 그런 릴렉스가 된 그 교감신경이 릴렉스가 되면은 혈압이 뚝 떨어져요. 그 모든 기관에 피가 잘 돌아가게 되죠. 아주 건강한 상태가 되는 거죠. 오늘은 우리가 그 행복이라든가 그 긴장 완화 이런 것은 멀리 있는 것이 아니고 시간도 많이 필요한 것이 아니고 뭐 10초, 20초, 30초 누구 물건 들어주는 거, 넘어지는 거 잡아주는 거, 또 얘기 들어주는 거, 또 나 자신을 위해서 담배를 끊는 거, 또 끊고 또 이렇게 규칙적으로 생활해보는 거, 또 강인하게 삶과 죽음을 결정하고 그 목표를 향해 나가는 거, 이 모든 것들이 다 모든 사람이 할 수 있잖아요. 그죠? 애들도 할 수 있고 어른도 할 수 있고. 그래서 그렇게 하고 하면은 이제 우리가 상당히 그 교감신경 릴렉스가 되고 그래서 건강에 좋다는 말씀을 이렇게 드리고 싶었어요. 이게 이제 솔베이지성이죠.